ఆండ్రాయిడ్ మొబైల్స్లో బ్యాటరీ ఛార్జింగ్ ఎక్కనప్పుడు *#4636# అని ప్రెస్ చేస్తే బ్యాటరీ ఇన్ఫోలోకి వెళ్ళి బ్యాటరీ స్టేటస్ చెక్ చేయాలి. అప్పుడు ఛార్జర్ కనెక్ట్ చేసి ఒకసారి చెక్ చేస్తే ఛార్జింగ్ ఆటోమేటిక్గా అందుకుంటుంది. పవర్ బటన్ కానీ వాల్యూమ్ బటన్ కానీ పనిచేయనప్పుడు కూడా ఈ ఆప్షన్ సెట్ చేసుకోవచ్చు. పవర్ బటన్ ఒక 10 సెకండ్స్ పట్టుకుని ఉంటే ఫోన్ రీస్టార్ట్ అవుతుంది. ఆటోమేటిక్గా అన్ని బటన్స్ వర్క్ అవుతాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో కింద షేర్ బటన్ ఉంటుంది. షేర్ బటన్ ప్రెస్ చేస్తే అన్ని సోషల్ మీడియా ఐకాన్స్ వస్తాయి. ఆ సోషల్ మీడియా నెట్వర్క్స్ లో మీరు షేర్ చేయండి. ఇటువంటి లేటెస్ట్ అప్డేట్ వీడియోస్ కోసం మా యూట్యూబ్ ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి. మీకోసం ఎప్పుడు కొత్త టిప్స్ అండ్ ట్రిక్స్ అప్డేట్ చేస్తూ ఉంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.